안녕하세요. 오늘은 귀여운 고양이들을 만날 수 있는 캠프를 소개하겠습니다. 들어가기 전에 손을 깨끗이 씻어야 해요. 이곳은 강교 엘리베이 안에 있는 카페예요. 여기는 창밖으로는 호수도 보이고 분위기가 조용하고 예뻐요. 아까 간식을 들고 있다가 가만히 앉아있을 때 고양이들이 이렇게 먼저 닮아봐요. 제가 이렇게 고양이들을 쓰다듬으면 고양이들이 기분 좋아하는 것 같아요. 티켓을 사면 음료나 젤라또를 먹을 수 있어요. 저는 음료수를 골랐는데 엄청 달콤하고 맛있어요. 고양이와 조용히 있으니 마음이 편해졌어요. 고양이를 좋아하시려면 꼭 여기 캠프로 와보세요.